สวัสดีครับ ครับผม ย้ำเอาโค้งสุดท้ายค่ะอาจารย์ ย้ำโค้งสุดท้ายบ่ จ้า เอาโค้งสุดท้าย เดี๋ยวแป๊บ ขอเวลาแป๊บหนึ่งดีกว่า โค้งสุดท้ายเนาะ ของอาจารย์นะครับ ค่ะ มันผู้ใดมีปากกาไป เดี๋ยวเตรียมปากกาก่อนอาจารย์ มีเพิ่มแม่นบ่ค่ะ เพิ่มก็ได้ บ่เพิ่มก็ได้ อาจารย์อยู่ไหนครับนี่ อยู่บ้าน อยู่ขอนแก่นครับ โอ้ ยังบ่ได้มาอุดรบ่ค่ะ พอดีอาจารย์ยังบ่ทันได้ไป เพราะว่าร่างกายบ่ไหว เมื่อยแฮงพี่น้องเอ้ย รับพี่น้องสายจนว่าไหม้เลย โทรศัพท์จนไหม้ ก็เลยบ่ได้ว่าสิพักผ่อนเด้บัดนี้ ค่ะ ก็เลยบ่ได้พักผ่อนดอกมื้อนี้ พี่น้องก็มาคือเก่าล่ะ โอ้ ไปเต็มสำนักเลยบ่ค่ะ ไปหลายบ่ค่ะ ก็มาเรื่อยๆเด้ บ่ให้ขาดจ้ะ มาเรื่อยๆ เพิ่นอยากมาเปิดโชคเปิดลาภ โอ้ เปิดโชคเปิดลาภ อาจารย์ฝันดีบ่ค่ะ ตั้งแต่ปล่อยเลขไป ฝันดีตลอดเลย มีแต่ผู้ฝันดีๆ โทรมา อาจารย์ ฝันว่าได้เงินได้ทอง ฝันว่าได้ข้าวของได้กลับ ไม่เคยฝันก็ฝัน เอฟซีก็โทรมา มั่นใจนำเอฟซีล่ะพี่น้อง ผู้ใดได้ท้าวปลดหนี้ไป มีแต่คนว่าฝันดีแฮง ค่ะ เราลงมาซอยค่ะ อีหลีทางสารนี่ ครับ เพิ่นฝันดี ก็เลยว่า อาจารย์ก็ได้ตัวที่จะได้ก็คือ 363 เด้อ 363 ตัวเก่านะจ้ะ แม่น 363 แล้วก็ 63 ค่ะ 63 แม่น 63 แล้วก็มันมีเลขอีกตัวหนึ่งนะครับ มันเป็นเลขตัวหนึ่ง มันมีอันที่อาจารย์พอดีเพิ่นเลยว่าหาเทื่อมันเพี้ยน ก็เลยเอาตัวนี้เสริมเข้ามาเด้อ เพิ่นว่า โอ้ เลขอาจารย์มาให้มาบ่ค่ะ แม่น แม่น เลข 715 เด้อ 715 สามตัว ค่ะ เพิ่นเข้าประจำบ่ค่ะ ตามกะที่มาที่ไปของทั้งหมดนี่ล่ะ โอ้ ค่ะ เป็นครูบาอาจารย์บ่ค่ะ แม่น แม่น บ่ให้บอกเด้อว่าผู้ใด โอ้ ค่ะ เป็นความลับ เลข ความลับ เพิ่นแม่น ห้ามถาม อาจารย์ของอาจารย์นี่ล่ะ โอ้ ค่ะ งวดนี้เพิ่นมั่นใจคือเก่าบ่ค่ะ แม่น มั่นใจคือเก่า มั่นใจคือเก่า อาจารย์โอเหมาตัวใดไว้หลายค่ะ ลอตเตอรี่ เต็มหมดเลย สามตัวเต็มคาราเบลเลยพี่น้อง 373 ยังเอาอยู่ไหมครับอาจารย์ ใช่ 373 เต็มคาราเบลเลย มีที่ไหนหยิบเอาหมดเลย บอกเอฟซีหยิบเอาหมดเลย โอ้ บัดนี้อัน 6 เป็น 9 ได้บ่อาจารย์ ว่าไงก็ครับ 63 เป็น 93 ได้บ่ค่ะ ได้ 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 ตัวเดียวกันเนาะ แล้วเป็นพี่กับน้องกันตัว ค่ะ จ้า แล้วเป็นพี่กับน้องกัน อย่าลืม ส่วนตัวอาจารย์นี่ฝันดีบ่ค่ะ ฝันดีแฮงพี่น้องเอ้ย ฝันดีอีหลี ฝันว่าจังได๋อาจารย์ ฝันว่าได้ขี้นี่ล่ะ ได้จับขี้นี่ล่ะ จับขี้ ไม่สุภาพเลยนะ จับอุจจาระมันนะ เป็นความฝันเนาะค่ะเนาะ ผู้ใดกินข้าวก็ขออภัยเด้อค่ะ ได้จับเลยบ่ค่ะ แม่น แม่น ได้เลยครับ อ้าว ข่าวแสดงว่าจับอยู่แล้ว แม่น จับอยู่แล้วครับผม รวยๆ ทุกคนเด้อ เอฟซี อาจารย์บ่มีหยังสิให้ มีแต่อวยพรให้รวยอย่างเดียว บ่ให้จนเด้อบัดนี้ อันสายดูดวงก็หลายกว่าอาจารย์ ชัยโย ชัยโย ห้ามโทรหาอาจารย์เด้อ ฮะ บอกก่อน เป็นหยังคะ โทรคือสิติดยากพี่น้อง โอ้ เอฟซีจ่มอยู่ เพิ่นโทรเบิ่งดวงบ่ได้แหมค่ะ บ่ จ้ะ เอา บ่เป็นหยัง โทรดูๆ เอาเด้อ แสดงว่าติดสายหลาย แม่น มัน อาจารย์คือบ่ซื้อโทรศัพท์อีกเครื่องหนึ่งพุ้นนะ ซื้ออีกเครื่องหนึ่งก็เว้าได้เทื่อละเครื่องคือเก่าล่ะพี่น้องเอ้ย คนรับมีผู้เดียว แม่น คนรับผู้เดียว คันคนรับผู้อื่นเขาเจ้าก็บ่อยากเว้านำแหม อยากเว้าแต่กับอาจารย์จังซี้แหม ค่ะ มันก็เลยต้องว่า มันก็ต้องได้ใช้เครื่องเดียวคือกันครับ ผู้ใดถืกแล้วก็ซื้อไอโฟนมาถวายอาจารย์โลด สาธุ อาจารย์ แล้วเลขบวงสรวงยังไม่มีใช่ไหมครับอาจารย์ เลขบวงสรวงยังไม่มีนะ อาจารย์จะได้ไปบวงสรวงปู่เวสอยู่วันที่ 3 นะครับ ค่ะ ปู่เวสวันที่ 3 คนละองค์กับที่เชียงรายนะ เอาที่ไหนอาจารย์ บอกได้นี่ งวดหน้า แม่น งวดหน้าเด้อพี่น้อง งวดหน้า ไปบวงที่ไหนครับ ปู่เวทเพิ่นขึ้นเลย คือเทวดาภูมิอยู่วัดเพิ่นเลือกอาจารย์แหม ก็บ่ฮู้ว่าเพิ่นมาแต่ไส เพิ่นโทรมา อาจารย์บ่ฮู้จักซ้ำ ครับ พอดีหมู่เขาโทรมาบอกว่า อาจารย์ อาจารย์ไปบวงปู่เวทให้หน่อยพะนะ เอ้า อันเพิ่นโทรมาจังได๋คือว่าให้ผมไป บ่รู้คือกัน ผมบ่ว่างพะนะ ให้อาจารย์ไปแทนผมเลยเด้อ ว่าซั่น ลาวเป็นพระนะ โอ้ ค่ะ เป็นหมู่กันนี่ล่ะ ที่ไหนครับอาจารย์ ที่ขอนแก่นเด้ บ้านทุ่ม ขอนแก่น บ้านทุ่ม ค่ะ แล้วก็วันที่ 13 เดือนหน้า อาจารย์ก็จะไปบวงปู่กับย่าพญานาคเด้อ ค่ะ ยาว 134 เมตร บอกเลขบ่นี่ บ่รู้คือกัน ยาวเท่าใดก่อค่ะ ยาว 134 เมตร ปู่เวท ตัวองค์เพิ่นเนี่ย พญานาค สามคนโอบ โอ้ พญานาค 134 เมตร ที่ไหนครับอาจารย์ ใช่ ที่บุรีรัมย์ โอ้ พญานาค หลวงพ่อเพิ่นโทรมาเป็นเอฟซีเฮานี่ล่ะ ค่ะ เพิ่นเลยว่าอยากเอาอาจารย์ไปบวงให้พะนะ ก็เลยว่า โอ้ คันบุญมีวาสนาฮอดได้ผู้น้อยได้เป็นรับใช้ก็ได้เด้อครับ สาธุ ก็เลยว่าจังซี่ ค่ะ อาจารย์โอกำลังดวงขึ้นนะคะ ช่วงนี้ ครับผม ครับ แล้วก็ไปอันอิหยังอีก หลายหม่องอยู่พี่น้อง ต้องไปเบิ่งกันตารางอีกเทื่อนึง ถ้าได้มาทางอุดรก็ทักแหน่เด้อค่ะ จ้า เดี๋ยวสิทักหาเอฟซี ทักหา เอ้า แอดมินอยู่เด้อ บ่แน่เด้ บ่ลืม บ่ลืม จ้ะ แอดมินถืกสามตัวก็สิเอิ้นหาอาจารย์โอละติ ว้าย สาธุ สาธุ ไปเปิดทรัพย์ เปิดสิน เปิดสมบัติ คลัง อันเปิดเซฟใหญ่นำเพิ่นเด้อ ทั้งพุ้นเด้อ ทั้งอุดรเฮา สาธุ ให้ได้เปิดนำเด้อ อาจารย์ ครับผม ครับ ดีใจ ดีใจเด้อพี่น้องเด้อ อย่าลืมเด้อ ค่ะ รวย รวยแล้วก็มาหาอาจารย์เด้อ สิไปรวยนำอาจารย์นี่ล่ะ โอ้ย ให้มันได้ 100 ล้านคือเขาเจ้าเนาะ โอ้ย สาธุ บ่แน่เนาะค่ะเนาะ เขาเจ้าได้ 50 ล้านเขาก็ต้องเหนือตัวเนาะ ตอนนี้อาจารย์คิวยาวเนาะค่ะ ผู้ใดโทรบ่ติดก็ขอโทษขออภัยเนาะอาจารย์ โทรดูๆ บ่ค่ะ ครับ โทรดูๆ ถูดองดอง ถูดูดองดองดูๆ ถูดู ๆ ค่ะ จังใดก็ ครับ โทรดูๆ เด้อ อดเอาเด้อ ผู้เบิ่งดวงก็ได้ ครับผม ค่ะ ครับ งวดนี้ซ้ำนี่เนาะค่ะอาจารย์ ซ้ำนี่ครับ ซ้ำนี่ครับ โค้งสุดท้าย โค้งสุดท้าย ครับผม ค่ะ ให้รวยๆ เด้อ ให้เกิดปาฏิหาริย์เกิดเด้อ คัน 363 แตกนี่คือปาฏิหาริย์เด้อพี่น้องเด้อ ครับ ค่ะ 36 38 แม่นครับ 38 นำบ่อาจารย์ 38 นำ นั่น เดี๋ยวเติมเพิ่ม 38 นะคะ จ้ะ ค่ะ งามอยู่ค่ะ 38 เออ 38 เด้อครับ 38 38 โอ้ เลขลับ เลขลับ อาจารย์โอ 38 38 เพิ่นเรียกปักแห้ง อาจารย์นี่ ตัวนี้ยังไม่ได้ปล่อยสักทีเลยนะอาจารย์ บ่ บ่ทันได้เว้าหลุดปาก โอ้ เลขหลุดปาก เลขหลุดปากอาจารย์โอเลยเนี่ย ประจำเลยค่ะ เลขหลุดปาก แต่ตัวเก่าก็มาคือเก่าเด้อ จ้า ครับ จ้า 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 ขอบคุณอาจารย์หลายๆ เด้อค่ะ เหมิดซ้ำนี่นะคะ ครับ พอดีนะ ติดสายเข้าแล้วเด้อครับ เด้อพี่น้องเด้อ ครับ ขอบคุณครับอาจารย์โอครับ ครับ รวยๆ รวยๆ นะ ครับ อันนี้ก็เป็นแนวทางของอาจารย์โอนะครับผม อุ้ย ตัวเลขมีเลขหลุดมาด้วยเนาะ เบิกทรัพย์เนาะ ค่ะ เพิ่นทักมาด่วนค่ะ กำลังสินอน พี่น้อง 38 ค่ะ อันนี้ยังไม่ได้บอกใครนะฮะ ยัง เลขหลุดปาก เลขหลุดปากอาจารย์โอมาเลยนะครับผม เน้นๆ นะครับ ตัวเน้นนะครับผม ถ้าชอบคลิปนี้อย่าลืมนะครับ ฝากกดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม เดี๋ยวเราเจอกันคลิปหน้าครับ สวัสดีครับ